สวัสดีทุกท่าน อ้าว วันนี้คู่หูนะครับ คู่หูมาหลังจากอาการไม่ดี บอกว่ากลืนข้าวแทบไม่ได้เลย ตอนนี้อาการได้แล้วเนาะ ได้การแล้วเนาะ ไหวหรือเปล่า ไหวอยู่บ่ ได้อยู่บ่ ไคแน่อยู่ อ้าว หลังจากเมื่อวานเนี่ยไม่ค่อยสบาย ไม่ค่อยสบาย วันนี้สบายดีแล้ว เอา M100 อยู่นี่เด้อ M100 นะ คู่หูคุณพ่อเพิ่นก็สิไปนำ เอาเงินเอาหยังไปได้ อัด M100 ไปก่อน เอา ก่อนที่จะลุยงานนะพี่น้องเอ้ย ให้ทีมงานเฮากิน M100 ซะก่อน ให้มันมีแฮงซะก่อน ไอ้แพนสิกินสปอนเซอร์ ว่าสิกิน M100 นี่ทุกท่าน คู่หูเพิ่นก็โอเคมื้อนี้ ร่างกายแข็งแรง พาไปยกอิฐบล็อกพี่น้องเอ้ย พาไปยกอิฐบล็อกนะ เอา ก่อนที่จะเริ่มงานลุยงาน เดี๋ยวเอาอันนี้ให้ซะก่อน ผู้ใหญ่ใจดีฝากมาให้ เอามุงหลังคา เอา เอา โอเค มาทางบี้ ขอโทษหลายๆ เด้อมื้อนี้ บ่เป็นหยัง บ่เป็นหยัง อันนี้ผู้ใหญ่ใจดีท่านฝากมาให้ ผมก็ต้องทำตามวัตถุประสงค์อะไร มอบให้คุณพ่อ เพิ่นฝากเอาไว้ตั้งแต่วันสองสามมื้อที่แล้วแล้ว แต่ว่าบ่เจอเจ้าอีกเทื่อ เอา มื้อนี้ให้ 500 บาท เพิ่นไม่ประสงค์ออกนาม โอ้ ขอผู้ใหญ่ใจดี ผู้หันเด้อพุ่น ให้ร่ำให้รวย อายุมั่นขวัญยืนเด้อ สาธุ เอา เชื่อเนี่ย เชื่อเนี่ย ว่าเอาเสื้อเขามาให้เนี่ย ได้ยังนะ ปลา อันนี้เดี๋ยวเพิ่นกินอยู่บ่ M100 นะ ครับ เอา ปลาบ่ ได้ปลามาบ่ เป็นใส่ตุ่มนะ โอ้ ใส่ตุ่มเนาะ เขาท่าเลย เอาไป ใส่ตุ่มกบ แจ๋วเลย ใส่กบหรือเปล่า โต เดี๋ยว ใส่ตุ่มกบนี่คักขนาดเลยนี่ กาวมันออก คุณพ่อนี่ก็ซ่อมโทรศัพท์พี่น้องเอ้ย เอาตาซ่างเราเป็นหยัง หน้าจอก็ซ่อม กาวที่ตัวแทนมามันอยู่ที่ ใส่ทางปลาไปก่อน ใส่ตุ่ม บ่เห็นสิใส่ตุ่มแต่โดนแล้ว บ่ทันได้กินกบนำจักเทื่ออยู่ โอ้ครับ อู้ จักอีหยังเป็นอีหยังพี่น้อง พลุงพลังโทรศัพท์ก็ได้ เบิ่ง โทรศัพท์ก็เอายางฮัดซะก่อน เอา กราบขอบคุณผู้ใหญ่ใจดีนะ ที่เมตตาทีมงานนะพี่น้องเอ้ย วันนี้เดี๋ยวจะพาอันคุณพ่อแล้วก็คู่หูเพิ่นนี่เอาไปโผดอยู่พุ่นละพี่น้องเอ้ย เอาไปโผดอยู่อ่างพุ่นละ อ่างหินกอง เอาไปโผดถิ่มอยู่พุ่นละ พาไปเบิ่งเพื่อนหนู พาไปยามนั้นไปเฮ็ดปลาเผากินกัน อยู่ตรงหน้า เอ๊ะ ทำอะไร ทำเทศนะ โอ้ ยักษ์มันเหล็กหน้า เอา เพิ่นให้เอาคุ เพิ่นเอาคุอันนี้มาให้ อันคุปลา สิได้ใส่ตุ้มกบละแลงนี่ โอ้ แถวบ้านข่อยก็เสียดาย บ่มีปลาเข็งน้อยนี่ คันมีปลาเข็งน้อยก็ได้ใส่อยู่ บ่ อันข่อยบ่มีเวลา อันคันใส่น่ะมันได้อยู่ น้ำมันข่อนเด้ ตามทุ่งนาเด้ อันน้ำข่อนเนี่ย มันสิไปกินปลาเด้ กบน่ะคันใส่ก็ได้มับแล้วแหละ สามสี่โตพอได้ ตอนแลงนะ เออ พอได้อยู่ ใส่ปีกายนี่ก็ได้กินอยู่ แต่ว่าช่วงนี้มันยังอิ่มกบอยู่ เพราะว่าวังหันไปก้านกบ เขียดน้อย เขียด อัน ก้านเขียดก้านหยังอยู่ จักหน่อยละ ยังไม่เย็น ไป ทีมงานเราพร้อมวันนี้ เออ เอาไปขนอิฐบล็อกก่อน ขึ้นลง ขึ้นลงผู้เดียวบ่ไหวคือกัน เออ ฮะ เออ ครับผม ไปไส เกี่ยวข้าวบ่มื้อนี้ ครับ เอาปลามาแบ่งให้ ไปขึ้นรถเด็กๆ ไป กว่าสิได้ขึ้นรถนี่เป็นชั่วโมงแล้วนี่ ขึ้นเลยเจ้าสอง เออ ไป เออ ขึ้นมึงดูซาเล้งนี่ อยู่บ้านข่อยพุ่นละ ข่อยสิเอาไปโพดอยู่พุ่นละ เดี๋ยวพาไปหาผู้สาวซะพุ่นละ พาทีมงานไปเลาะก่อนทุกท่านเลย อันนี้ก็ซ่อมโทรศัพท์ เต้าขึ้นคือบ่ซ่อมเนี่ย เพิ่งสิได้กาวมาใหม่ เอาเดินทางพี่น้องเอ้ย ยาวๆ เอาฝากไว้เท่านี้ เดินทางก่อน สวัสดีครับ